家歡迎收睇2025年9月24日星期三夜晚9點嘅颱風速報。現時時間係夜晚8點50分。天文台夜晚8點20分改發3號強風信號。現時新界北部水浸特別報告同埋山泥傾瀉警告信號現正生效。我哋隔離睇最新風暴消息。隨住華加沙進一步遠離本港及減弱，本地嘅普遍風力將會逐漸減弱，但呢多處仍然會吹強風，離岸及高地間中吹烈風。預料3號強風信號最少會維持到聽朝7點。受華加沙嘅外圍雨帶影響，本港今明兩日間中會有狂風大驟雨及雷暴，初時雨勢較為可大，海有大浪及湧浪，市民請遠離岸邊及停止所有水上活動。好啦，咁我哋講咗咁耐嘢咧，我哋而家咧就嚟睇個風暴路徑啦。現時夜晚9點現時強颱風華加莎已經登陸咗陽江市一帶啦。我哋而家嚟睇個路徑概率預測預報圖。好啦，咁我哋呢隻夜晚9點嘅颱風速報就到呢度啦。咁我哋咧夜晚10點半嘅颱風速報再見，係咁先，拜。